এবাদত মানি প্রথমে উজু বানাইলান, মসজিদত ঢুকিলান, আল্লার বড়ত্বর সামনে আত্মসমর্পণ গইল্লান। কাঠগড়াত যেভাবে আসামি তিয়ায় এভাবে আত বাঁধিয়েরে তিয়াইলান। মুখে আবার স্বীকার গইল্লান দে, ও আল্লাহ, অনে পবিত্র, আঁই অপবিত্র। হতা ইয়ান স্বীকার গরিগিয়ন, এদ্দুরত যথেষ্ট নয়। ও বন্দা, আল্লার বড়ত্বর সামনে নিজরে ঝুকাই দিয়ো, রুকুত গেলান, এডে যাইয়েরে কি হইলান? সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম। ও বন্দা, এদ্দুরত যথেষ্ট নয়, নিজর সম্মানিত কপাল ইয়ান আল্লাহ পাক রব্বুল আলামিনর বড়ত্বর সামনে অনে জমিনর মইধ্যে বিলীন গরি দন। কেবলমাত্র আল্লার সন্তুষ্টির লাই অনে যেত্তে নিজর সম্মানিত কপাল জমিনর মইধ্যে বিলীন গরি দিবান, সারা পৃথিবীর মানুষে বুঝিবো দে, অনে টাইলসত সিজদা গইত্তো লাইগ্গন, কার্পেটত সিজদা গইত্তো লাইগ্গন, কিন্তু আল্লাহ পাক পরওয়ারদেগারে আলম ওয়াদা গরের, ও বন্দা, তুঁই যেত্তে আঁই আল্লার সন্তুষ্টির লাই সিজদাত যাইবা, দুনিয়ায় হদ্দে তুঁই কার্পেটত সিজদা গরর, টাইলসত সিজদা গরর, কিন্তু না, না, তুঁই আল্লাহু আকবর হইয়েরে সিজদাত যাইবার আগে আগে আমি আল্লায় কুদরতি কদম লই যাই তোঁয়ার কপালর নিচে বিছাই দিয়ুম। সুবহানাল্লাহ। এবাদত মানি ইয়ান। আল্লাহ হদ্দে, উবুদু রব্বাকুম, তোমরা তোমাদের রবের এবাদত করো। আল্লাযী খলাকাকুম, ইবায় হন ছাড়া তোঁয়ারারে বানাইয়ে। আঁরা কি হই না আল্লারে? ও আল্লাহ, আঁরা ফেসবুকত ফাইয়ি দে, তুঁই বলে কিছু বানঅ টানঅ, আঁরারে এক্কা বানঅ চাই, হই নে? ন হই। আবার বানাইয়ে বানাইয়ে গরু, ছঅল, কুত্তা, বিলাই, ইয়াল, বাঘ, মইষ, হত জাতি বানাইয়ে। আল্লাহ পাক রব্বুল আলামিন আঁরারে পৃথিবীর সর্বশ্রেষ্ঠ জাতি, আশরাফুল মখলুকাত মানুষ বানাইয়ে। হ, পৃথিবীত আল্লার যত সৃষ্টি আছে, সবচেয়ে সম্মানী সৃষ্টি, সবচেয়ে সেরা সৃষ্টি কি? ন মাতর। মানুষ। পৃথিবীত যত নবী রসুল আল্লায় বানাইয়ে, সবচেয়ে সেরা এবং শ্রেষ্ঠ রসুল হন? তো ইবা শ্রেষ্ঠ রসুল মানি শ্রেষ্ঠ জাতিত কেন ঢুকাইতে ন চঅ? ও ভাই, এ হতা ইয়ান ক্লাস 2-ত ফরে দে উগ্গা ফোয়ায় বুঝিবো। আল্লার পয়গাম্বর অইয়ে দে পৃথিবীর শ্রেষ্ঠ রসুল। যুগে যুগে যত নবী রসুল দুনিয়ার মইধ্যে আল্লায় ফাটাইয়ে, আঁরার নবী অইয়ে দে সর্বশ্রেষ্ঠ রসুল। সমস্ত নবী রসুল বেগ্গুনরে আল্লায় বানাইয়ে দে মুক্তদি অলর মুক্তদা, উম্মত অলর ইমাম। আর আঁরার নবীরে আল্লায় বানাইয়ে দে শুধু উম্মত অলর ইমাম নয়, আঁরার নবী অইয়ে দে সমস্ত নবী অলরও ইমাম। সুবহানাল্লাহ ন হইবান ওয়া? আঁরার নবী ইবা এত বড় নবী, হত বড় নবী, আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম আজিজুন আলাইহি মা আনিত্তুম হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। আল্লাহ হদ্দে, তোঁয়ারার হাছে একজন বড় রসুলর আগমন অইয়ে, ইবা এমন বড় একজন রসুল, যিবায় জমিনত বইয়েরে হাঁ হইলে হালাল অই যায়, না হইলে হারাম অই যায়, যিবা জমিনত বইয়েরে কদম মারিলে, তোঁয়ারা বিজ্ঞানী অল যাইতে যাইতে চাঁদর দেশ ফইয্যন্ত গেইয়্যো, কিন্তু আঁরার নবী জমিনত্তু তাই যেঁত্তে কদম মারে, ইবা চাঁদর দেশত যাইতে নয়, ইবার কদম বাড়ানোর সাথে সাথে ডাইরেক্ট আরশে আজিম পর্যন্ত পৌঁছি যায়। সুবহানাল্লাহ। ইবা এমন একজন বড় পয়গাম্বর, যিবায় নাকি জমিনত বইয়েরে শাহাদত আঙ্গুল এভাবে যদি ইশারা গরে, আকাশর চন্দ্র দুই টুকরা অই যায়। শুধু দুই টুকরা অয় দে নয়, দুই টুকরা অই দুইয়ান দুই ফাআরত মইধ্যে ফরি যায়। সুবহানাল্লাহ। جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ ڈوبا ہوا سورج بھی پلٹا، سبحان اللہ، سبحان اللہ۔ খান্না বাজি, سبحان اللہ، سبحان اللہ، اے نام محمد صل علی، سبحان اللہ، سبحان اللہ، دی جس نے ہماری دل کو جلا، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا۔ ہے قول محمد قول خدا، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ ইবা এমন একজন বড় পয়গাম্বর, যিবা জমিনত্তুন কদম বাড়াইলে সুজা আরশে আজিমত ফোঁছি যায়। সুবহানাল্লাহ। এত বড় একজন পয়গাম্বর, ইবা যদি সেরা পয়গাম্বর অয়, শ্রেষ্ঠ রসুল অয়, তইলে ইবারে শ্রেষ্ঠ জাতি মানুষর কাতারত রাহা ফরিবো নে ন ফরিবো, হঅ চাই? এ হতান বুঝিবল্লাই টাইটেল ফাস গরা ফরের নে? এ হতান বুঝিবল্লাই দৌরায়ে হাদিস ফাস গরা ফরের নে? তবে হাঁ, আঁরার নবী মানুষ ঠিক আছে, আঁর মতো সাধারণ মানুষ নয়। আঁরার নবী মানুষ, আঁর নান সাধারণ মানুষ নয়। আঁরার নবী মানুষ, পৃথিবীর সর্বশ্রেষ্ঠ মহামানব, সর্বকালের সর্বশ্রেষ্ঠ মহামানব। আঁরার নবী মানব, কেনে বুঝিলাম? আল্লাহ পাকে কোরআনে মজিদত বয়ান ফরমার, قل لو كان في الأرض ملائكة يمشون مطمئنين لنزلنا عليهم من السماء ملكا رسولا। আল্লাহ হদ্দে, ও আমার হাবিব, অনে মানুষ অলরে হই দন, জমিনত বসবাস গরেদ্দে উন বেগ্গুন যদি ফেরেশতা অয়, তইলে আঁই তারার শিক্ষক নির্বাচিত গরিগিয়ুম দে ফেরেশতা। আর যদি জমিনত বসবাস গরেদ্দে উন মানুষ অয়, মানুষ অলর হাঁছে শিক্ষক যিবা আছে ইবা মানুষ অওয়া ফরে, যাতে গরি ছাত্র অলে শিক্ষকত্তুন বুঝতে সহজ অয়। আল্লাহ হদ্দে, ও দুনিয়ার জগতর মানব, তোঁয়ারার হাঁছে আঁই যেই রসুল শিক্ষক হিসাবে ফাটাইলাম, ইবা খবরদার তোঁয়ারার মতো সাধারণ মানুষ নয়, ইবা অইয়্যে দে সর্বকালের সর্বশ্রেষ্ঠ মহামানব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরা অইলাম দে সাধারণ মানুষ, হইল্যা সাধারণ। এই যে আঁই হতক্কন হতা হইর, ইয়ার ফর আঁত্তু এডে গামারিয়া ভিতরে, গঞ্জি ভিজি যাইবোই। যাইয়েরে যেত্তে গঞ্জি ইবা খুলি, বাস উডে দে, নাক চিবি ধরে আনিবা। ন? আঁরার গামত্তু বাস উডে নে ন উডে? সব শুধু আঁর গিনত্তু উডে দে নাকি? তো ন মাতো দে। বেগ্গুনর গামত্তু বাস উডে দে ন? হ্যাঁ? উডে। কিন্তু আল্লাহর পয়গাম্বরর শরীল মুবারকত্তুন যেই গাম মুবারক বাইর অয়, ইনত হনো দুর্গন্ধ নাই। আঁই হইদ্দে নয়, যারা আল্লাহর পয়গাম্বরর প্রকৃত আশেক, সাহাবায়ে কেরাম, ইতারা নিজেরাই বর্ণনা গরের, আল্লাহর পয়গাম্বরর শরীল মুবারকত্তুন যেই গাম মুবারক বাইর অয়, হদ্দে আঁরা আল্লাহর পয়গাম্বরর গাম মুবারক ইন লইয়েরে শীশাত ভরি রাই দিতাম, ইন আতে লইয়েরে গাত মইধ্যে ডলি ফেলাইতাম। কিয়া? পৃথিবীত অনেক প্রকারর আতর দেহা গেইয়ে, সুগন্ধি দেহা গেইয়ে। আমার নবীর গাম মুবারকত যেই সুগন্ধি আছে, দুনিয়ার সমস্ত মেশকে আম্বর বেগ্গুন একত্রিত গইল্লেও আঁরার নবীর গাম মুবারকর মতো সুগন্ধি ন অইবো। সুবহানাল্লাহ। আঁরা ফেশাব গরি they in দুর্গন্ধ, ফেশাব হানার মইধ্যে গিলিসিন পাউডার দিয়া ফরে বাস উডে দে সই ন ফারে দে। ফেহেনা গরে they in আরো দুর্গন্ধ। কিন্তু আল্লাহর পয়গাম্বরর পেশাব মুবারক, পায়খানা মুবারক, সাহাবায়ে কেরাম অলে অনেক চেষ্টা গরি গিয়ে চাইবল্লাই, কিন্তু হনদিন আঁরার নবীর পায়খানা মুবারক সাহাবায়ে কেরাম অলে ন দেহে। পেশাব মুবারক সাহাবায়ে কেরাম অলে ন দেহে। কিয়া? হদ্দে আল্লাহর পয়গাম্বর হনো জাগাত পেশাব ফরমাইবল্লাই যদি তশরিফ রাহিতো, বইতো, সাথে সাথে জমিন আইয়েরে নিজে জমিনে নিজে আল্লাহর পয়গাম্বরর পেশাব মুবারক ইন নিজর বুকত ধারণ গরি ফেলাইতো। সুবহানাল্লাহ। আল্লাহর পয়গাম্বরর পায়খানা মুবারক সাহাবায়ে কেরাম অলে ন দেহে, জমিনে অটোমেটিক ইনরে ধারণ গরি ফেলাইতো। কিন্তু হন জাগাত পেশাব গরি গিয়ে, হন জাগাত পায়খানা ফরমাইয়ে, ইন বেগ্গিন সাহাবায়ে কেরাম অলে ঠার ফাইতো দে কিয়ত্তুন? হদ্দে জাগা ইয়ানত্তুন মেশকে আম্বরর খুশবু বাইর অইতো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহর পয়গম্বর আঁরার মতো সাধারণ মানুষ নয়। ও ভাইঅল, মানুষ অলরে ভুল মেসেজ দিয়েরে উম্মত অলর ভিতরে ফাটল ন ধরিয়ো, উম্মত অলর ভিতরে ফাটল ন গরিয়ো। খবরদার, মানুষ অলরে ভুল মেসেজ ন দিয়ো। মানুষ অলর ভিতর ওয়াবি সুন্নি খরা দর নরম, এই সমস্ত হইজ্জা ইনত লাগাই ন দিয়ো, ইনত মইধ্যে এগজা লাগাই ন রাইক্যো, মানুষ অলরে বিভ্রান্তি ন গরিয়ো। অনর সামনে আইয়েরে বইয়েদ্দে মানুষ অন, অনেক ব্যস্ত মানুষ, অনেক হাজ হাম ফেলাই, কিছু দ্বীনর হতা ফুনিবল্লাই শীতকাইল্যা মৌসুমত অনর সামনে আইয়েরে বইস্যে দে ভাই, উন বেগ্গুন আল্লাহ প্রদত্ত আমানত নয় নে? তারার সামনে ভুল মেসেজ কিয়ল্লাই দর? আঁরা তো জিন্দেগিত আঁরার নবীরে সাধারণ মানুষ ন হই, আগেও ন হই, এখনো ন হইর, সামনে কিয়ামত পর্যন্ত হইতাম নয়। আঁরা বেগ্গুনর আকিদা এবং বিশ্বাস অইয়ে দে, দারুল উলুম দেওবন্দ অইতে ধরি, হাটহাজারী, পটিয়া, বাবুনগর, নানুপুর, জিরি, সমস্ত দেওবন্দি ওলামায়ে কেরাম বেগ্গুনর আকিদা বিশ্বাস অইয়ে দে, আঁরার নবী সর্বকালের সর্বশ্রেষ্ঠ মহামানব, আঁরার মতো সাধারণ মানুষ নয়, আঁরার নবী অইয়ে দে অসাধারণ মহামানব। ভুল মেসেজ কে দর ভাই? দুয়া টিঁয়াল্লাই এতর এক্কান অফবাদ দিয়া ফরিবো না? মাত্র কি রাঁডর মইধ্যে ডাহাদি গরি এক্কান ভাঙা বাসন লই বইলে মাইনষে টিঁয়া ন দের না? নিজরে জাহান্নামর খোরাক বানাই মার্কেটত তো ভাইরাল অইবল্লাই বুলি মানুষ অলরে বিভ্রান্তি কিয়ল্লাই গরর হাছে? আঁরা হঁত্তে হইলাম দে, হনে হইয়ে দে, নবীরে সাধারণ মানুষ হনে হইয়ে দে? আঁরার নবী মানুষ ঠিক আছে, সর্বকালের সর্বশ্রেষ্ঠ মহামানব। সুবহানাল্লাহ। আঁই অনরারে দেইর, কিয়া অনরা আঁর সামনে দেই। অনরা আঁরে দেহন, কিয়া আঁই অনরার সামনে। আঁরা সামনে দেহি, ফিছনে ন দেহি। ফিছদি ব্যানার ঠেক্কে দিয়ে নাই ন দেহি। আবার অনে ব্যানার দেইক্তো লাইগ্যোন না, আচ্ছা, ফিছদি তেরফাল এক্কান দিয়ে দিবো, হঅর ফাড়াইয়া ন দেইক্তো লাইগ্যোন। ন? কিয়া? আঁরা অইলাম দে সাধারণ মানুষ, সামনে দেহি, ফিছনে ন দেহি। আল্লার পয়গাম্বর অইয়ে দে অসাধারণ মানব। কেনে? হদ্দে আঁরার নবী ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেহে, ফিছনেও এভাবে স্পষ্ট দেহে দে। সুবহানাল্লাহ। ও রেলর বিট, এডে রেলর বিট আছে না হাছে বেশি? এক্কা দূরে দেরি, আঁটা যারি। এডে রেলর বিটর নিচে হদুন ফাত্তর তাই ন? এই ফাত্তর উনর হনো হাইসিয়ত, হনো দাম আছে না? ন। ও যে হনো কিয়ে লইয়েরে ইক্কে মারের, ইক্কে মারের, ঠেঙে ডলের, ন? উন অইয়ে দে রেলর বিটর ফাত্তর। কিন্তু আর হদুন ফাত্তর আছে দে ইয়াকুত ফাত্তর। কি ফাত্তর? ইয়াকুত ফাত্তর। হদ্দে রেলর বিটর ফাত্তর যুন আছে, উনর মইধ্যে সাধারণ মানুষ অলে জুতা দিয়েরে আঁডে, ফাইল্লে কুত্তায় ফেহানা গরে, বিলাইয়ে ফেশাব গরি দে, গুরা ফোয়ালে লইয়েরে বালা মারে, ইন অইয়ে দে রেলর বিটর ফাত্তর। শুধু ফাত্তর অইলে অইবো নে? আর হদুন ফাত্তর আছে দে ইয়াকুত ফাত্তর, উন কেন দামি ফাত্তর, পৃথিবীর সমস্ত রাজা বাদশা বেগ্গুন পাগল অই গিয়ে উগ্গুয়া ইয়াকুত ফাত্তরর লাই। কুটি কুটি টিঁয়া হরচ গরের। ফাত্তর অইলে অইবো নে? বেশ কম নাই নে। আঁরার নবী আঁরার মতো সাধারণ মানুষ কেনে হইবা? মানুষ ঠিক আছে, আঁর মতো সাধারণ মানুষ নয়, অনর মতো সাধারণ মানুষ নয়। আঁরার নবী অইয়ে দে আল্লার সৃষ্টি জগতত সর্বকালের সর্বশ্রেষ্ঠ মহামানব। সুবহানাল্লাহ। মুহাম্মাদুন বাশারুন ওয়ালাইসা কাল বাশারি। মুহাম্মাদুন বাশারুন ওয়ালাইসা কাল বাশারি। ইয়াকুতাতুন হাজারুন ওয়ালাইসা কাল হাজারি। ফামাবলাগুল ইলমি ফিহি আন্নাহু বাশারুন ওয়া আন্নাহু খায়রু খালকিল্লাহি কুল্লিহিমি ওয়া কুল্লুহুম মির রাসূলিল্লাহি মুলতামিসুন গরফাম মিনাল বাহরি আও রাশফাম মিনাদ দিয়ামি, গরফাম মিনাল বাহরি আও রাশফাম মিনাদ দিয়ামি। তইলে আঁরার নবী সর্বকালের সর্বশ্রেষ্ঠ মহামানব। এ হতা বুঝাইত ফাইল্লাম না আইয়া? ইন লই আর হইজ্জা গরিবা না হনো? হনিকিয়ে যদি এরে গেইল দিলে ন মাতিতা আইবা, গেইলর জুয়াব চুপ মারিতা আইবা। ইবা গেইল দিয়ে, তুঁইও গেইল দিয়ো, কেলাহুমা বরাবরান, তুঁইও ইবার মাঝে আর পার্থক্য কি? এব্বারে হইজ্জা ফসাদি ইরন ন যাইবা। ইবা আঁরে ওয়াবি ডাহের, তুঁই ইবারে বেদাতি ন ডাইবা, ইবারে ডাইবা দে ভাইয়া। বেদাতি ন ডাইবা। ইনর দ্বারা ফসাদ বাড়ে দে। হনো মুরতাদ বিহুল্লে যোগ্য ফায়দা নাই। তুঁই আইয়েরে না আধা ঘন্টার ভিতর আত ঠেং লাড়িয়েরে বেগ্গুনরে দুজখত ঢুকাই দিলা গই, বেহেস্তর জাগা তোঁয়ার কাছে শর্ট ফরিবো তো না করো। হনো প্রয়োজন আছে নি না? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আজিয়া সারা পৃথিবীর বেঈমান অল বেগ্গুন ঠাট্টা গরের, আঁসের। আজিয়া আঁরা মুসলমান অলর ভিতর একজনরে অপরজনর বিরুদ্ধে লাগাই দি, ওয়াবি সুন্নির হইজ্জাত লাগাই দি, ফিলিস্তিনর মইধ্যে নিরীহ মুসলমান অলরে এমন ভাবে নিধন গরের, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অলরে বোমা মারি মারি উড়াই লই যার গই। ইন ফারেদ্দে কিয়ল্লাই? অদে বেঈমান কাফের অলে হদ্দে, মুসলমান অলরে যদি দমন গইত্তো চাইলে, তারার ভিতর এখতেলাফ মতবিরোধ সৃষ্টি গরি, তারারে তারার বিরুদ্ধে লাগাই দি, ওয়াবি সুন্নি, খরা দর নরম, এই জাতীয় এখতেলাফ ইনর মইধ্যে তারারে রাহি দো। এবার সুযোগ অনুযায়ী মুসলিম কান্ট্রি বেগ্গিন এক্কান এক্কান বোমা মারিয়েরে থামা বানাই ফেলো। ই বেঈমান অলর উগ্গুয়া ষড়যন্ত্র। আল্লাহ পাক রব্বুল আলামিনে হদ্দে, আঁই তুঁয়ারে বানাইয়্যি, কি হিসাবে বানাইয়্যি চঅ? الذي خلقكم, ও বন্দা, তুঁই আঁরে দরহাস্ত ন গরো, আঁই নিজ কুদরতে, নিজ দয়ায় তুঁই বন্দারে বানাইলাম। আবার বানাইয়্যি দে হদিক্কিন হারিগরি হাডাইয়্যি চঅ, দুনিয়ার সমস্ত বিজ্ঞানী বেগ্গুন ফিল ন যাইবো নে? আমি আল্লায় তুঁয়ারে বানাইবার সতি হদিক্কিন বিজ্ঞান হাডাইয়্যি চঅ। তুঁই আছিলা হডে? তুঁয়ার অস্তিত্ব ন আছিল। তুঁই আছিলা দে তুঁয়ার বাফর ফিডত মইধ্যে এক ফুডা নাফাক ফানি। এই এক ফুডা নাফাক ফানি ইবারে আমি আল্লায় তুঁয়ার মার ফেডর ভিতর, রেহেমর ভিতর, গর্ভের ভিতর, স্পেশাল প্যাকেটর ভিতর, তিন অন্ধকারির ভিতরে লই যাই আমি আল্লায় নির্দিষ্ট জাগাত স্থানান্তর গরিগি। আঁর হতা নয়, কোরআনে মজিদত আল্লাহ পাকে বয়ান ফরমার, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। আল্লাহ হদ্দে, ও বন্দা, ওই এক ফুডা নাফাক ফানি ইবারে তিন্নান অন্ধকারের ভিতরে লই গেলাম। আবার লই যাইয়েরে আঁই, ثم جعلناه نطفة في قرار مكين, নির্দিষ্ট এক্কান জাগাত মইধ্যে স্থানান্তর গইল্লাম। শুধু তা নয়, ও বন্দা, নির্দিষ্ট জাগা ইয়ানত মইধ্যে আঁই আল্লায় প্রতি 40 দিন ফর ফর তুঁয়ার আকৃতিরে পরিবর্তন গইল্লাম। ثم خلقنا النطفة علقة، فخلقنا العلقة مضغة، فخلقنا المضغة عظاما، فكسونا العظام لحما، ثم أنشأناه خلقا آخر، فتبارك الله، فتبارك الله أحسن الخالقين। আঁই আল্লায় তুঁয়ার এই এক ফুডা নাফাক ফানি ইবারে এদিক্কিন বিজ্ঞান হাডাই মার গর্ভর ভিতরে লই যাই, এডে আঁই 10 মাস ফইয্যন্ত রাহি, প্রতি 40 দিন ফর ফর আঁই পরিবর্তন গরি, দীর্ঘ 6 মাস ফইয্যন্ত তুঁয়ার পরিপূর্ণ উগ্গা আকৃতি বানাই। ইয়ার ফরে আঁই আল্লায় তুঁয়ার মার গর্ভর ভিতর রক্ত হাবাই হাবাই তুঁয়ারে এডে লালন পালন গরাই। আবার দুনিয়াত মইধ্যে আইবার সতি দুনিয়ার সব কিছু বেগ্গিন ফিল, আঁই আল্লায় আইবাল্লাই সুযোগ দি দেই তুই আইত্তের গইজ্জে, ধরনি আইন্নে দে নয়, নার্সর হাবিলতি নয়, ইনজেকশনর পাওয়ার নয়। আল্লাহ হদ্দে, والله أخرجكم من بطون أمهاتكم, তরার মার গর্ভত্তুন আঁই আল্লায় বাইর গরিগি দে। أخرجكم বাবে ইফআলত্তুন হদ্দে, خرجكم নয়, তরা নেইল্লোজ্জে নয়। أخرجكم, আঁই আল্লায় বাইর গরিগি দে। لا تعلمون شيئا, কিচ্ছু ন জানতি, নকেরা তাহাতার নফিত, شيئا, কিচ্ছু ন জানস, একেবারে কিচ্ছু ন জানস, কিন্তু আঁই আল্লায়, وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون। আল্লাহ হদ্দে, বন্দা চাইয়া, যেদিন দুনিয়াত আগমন গরিগিয়স, আঁই তল্লা খাইদ্য নির্বাচিত গইল্লাম দে, মার বুকর তরল দুধ দি। ছানাবুট যদি খাইদ্য বানাইতাম, দাঁত নাই দে হাতি কেনগরি, ন খাইলে মরিয়েরে ফুয়াইতা আতি। আমি আল্লায় দয়া গরি তরে মার বুকর তরল দুধ দিয়েরে লালন পালন গরিগি দে খোদা নয় নে? সুবহানাল্লাহ। کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ ইন বেগ্গিন আঁই আল্লায় কুদরতি ভাবে তল্লা গরিগি দে নয় নে? আঁই বানাইয়্যি দে নয় নে তরে? তে এদিক্কিন আঁই গরি তরে হইদ্দে, এবাদত্তান আল্লাহ রিজার্ভ রাইস। তে সইদে উগ্গা এডে দি আর উগ্গা অডে গেলে দে। ইন ঘিন লাগে দে হতা নয় নে? এতল্লা ইয়ত আল্লাহ হদ্দে, আঁই দুনিয়ার সমস্ত অফরাধ বেগ্গিন মাফ গরি গিয়ুম, শিরিক গুনাহ মাফ ন গরিয়ুম। শক্তি নাই দে নয়, আঁত্তুন শক্তি আছে, পাওয়ার আছে, মাফ ন গরি দে গাইরত দরহার। ন আছিলাম দে এত্তু বানাইয়্যে, পৃথিবীর সেরা জাতি আশরাফুল মখলুকাত বানাইয়্যে, আবার আশরাফুল মখলুকাতর ভিতর ইমানদার বানাইয়্যে, আবার ইমানদারর ভিতর পৃথিবীর শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে। ইন এক্কান আঁই দরখাস্ত ন গরি। আল্লাহ হদ্দে বেগ্গিন আঁই তোঁয়ার উঅরে দয়া গইল্লাম। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو نا گفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ হদ্দে আঁই তোঁয়ারারে বানাইলাম, মানুষ বানাইলাম, ইমানদার বানাইলাম, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। কিয়ল্লাই বানাইয়্যি দে? অ বন্দা, আঁই যেন বানাইবার বেলাত অইন্য হনকিয়ার সহযোগিতা ন লই একা বানাইয়্যি, তরা দুনিয়াত যেই এবাদত্তান আঁল্লাই এককভাবে রিজার্ভ রাবি। খবরদার, এই সম্মানিত কপাল ইয়ান আমি আল্লাহ ছাড়া পৃথিবীত হনকিয়ার সামনে নত ন গরিবি। এই জিনিস ইয়ান রিজার্ভ, মানে অইন্যাইন্য গুনা অইয়্যে দে এরি। হন উগ্গা মানুষর আমলনামাত যদি শিরিকর গুনা নাই, অইন্য গুনা বেগ্গিন থাইলেও আল্লাহ মাফ গরি দেওনর সম্ভাবনা বেশি। সুবহানাল্লাহ ন হইবেন? কিয়া? আল্লাহ হদ্দে আঁর যেদিগ্গিন দয়া, আঁর সমস্ত দয়া বেগ্গিনরে 100 ভাগ গরি, এক ভাগ দিয়্যি দে দুনিয়াত। এই এক ভাগ দয়া ইয়ানত্তুন মায় ফোয়ারে দয়া গরের, বাফে ফোয়ারে দয়া গরের, বড় ভাই ছোড ভাইয়রে দয়া গরের, উস্তাদে ছাত্ররে দয়া গরের, কর্মীরে নেতায় দয়া গরের, কর্মচারীরে সদরে দয়া গরের। সারা পৃথিবীত যেদিগ্গিন আন্তরিকতা, দয়া, মায়া, মমতা, মহাব্বত আছে, ইন বেগ্গিন আল্লাহ প্রদত্ত মহাব্বতর 100 ভাগর এক ভাগ। আরো 99 ভাগ মায়া, দয়া, আন্তরিকতা রাই দিয়ে দে বলে কিয়ামতর মাঠত আল্লাহ শুধু বন্দা অলরে গরিবল্লাই। সুবহানাল্লাহ। এদিগ্গিন দয়া থাইবো দে এডে, অইন্যাইন্য গুনা বেগ্গিন মাফ গরি দিবো আল্লাহ। আঁরা বেগ্গুনর আশা অইয়্যে দে ইয়ান। আল্লাহ আঁরার আশারে পরিপূর্ণ গরি দোক, আমিন। কিন্তু আল্লাহ হদ্দে খবরদার, শিরিক গুনা ন গরিস। কিয়া? শিরিকর বেয়াফারে আঁই আঁর নবী যিবার উছিলায় পৃথিবী বানাইয়্যি, যিবারে আঁই সমস্ত নবী অলর সর্দার বানাইয়্যি, শিক্ষক বানাইয়্যি, ইমাম বানাইয়্যি, যিবা জিন্দেগিত শিরিক গুনা ন গরিবো, ইবারে ফইয্যন্ত আঁই আল্লায় হুঁশিয়ারি দিয়্যি দে কি, لئن أشركت, এ নবী, অনে যদি শিরিক গইল্লে, ليحبطن عملك, লামে তাকিদ বা নুনে তাকিদ সকিলা, ও নবী, অনর সমস্ত আমল বেগ্গিন আঁই নষ্ট গরি দিম। যেডে নবীর বেয়াফারে এদ্দুর কট্টর আল্লাহ শিরিকর বেয়াফারে, আঁই এদ্দুর নাকি? এবাদত কেবলমাত্র আল্লাহ। আল্লাহ ছাড়া আর হনকিয়ার এবাদত গরা ন, বেগ্গুনে আঁরা তাই হঅর দে। আল্লাহ ছাড়া আর হনকিয়ার এবাদত গরা, আল্লাহ ছাড়া অইন্য হনো মিক্কা সিজদা গরা ন যাইবো। যদি হনকিয়ে গরিগিয়ো দে অয়, অদন, ও বাপ, এখনো সময় আছে, আল্লাহর ওয়াস্তে আইয়ো, ফিরি আইয়ো, আইয়েরে তওবা গরো, আল্লাহত্তুন হাঁদি রাঁদি মাফ চঅ, জিন্দেগিল্লাই আর সিজদা গায়রুল্লাহর সামনে ন গরিবা দে ইয়ান প্রতিজ্ঞা গরো, ইনশাআল্লাহুল আজিজ আল্লাহ মাফ গরি দিবো। আল্লাহ পাকে বয়ান ফরমার, يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. হে মানব সম্প্রদায়, তোঁয়ারা তোঁয়ারার রবর এবাদত গরো, যিবায় তোঁয়ারারে অনেক মহাব্বত গরি, দয়া গরি বানাইয়্যে। শুধু তোঁয়ারারে বানাইয়্যে দে নয়, والذين من قبلكم, তোঁয়ারার পূর্ববর্তী আগরগুনরেও বানাইয়্যে, لعلكم تتقون, কিয়ল্লাই এবাদত গরিবা দে, যাতে গরি এই এবাদতর মাধ্যমে বেগ্গুন আল্লাহর সুযোগ্য মুত্তাকি বান্দা বনিত ফারো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে জীবনর টার্গেট পরিবর্তন গরি মুত্তাকি বনিত ফারি ফান, আল্লাহর এবাদত, গোলামি, দাসত্ব শুধু আল্লাহর রিজার্ভ রাখিবার এবং মৃত্যু পর্যন্ত এই সম্মানিত কপাল ইয়ানরে আল্লাহ ছাড়া অইন্য হনিকার সামনে যেন নত ন গরি, আঁরারে ইস্তেকামতর সহিত, মজবুতির সহিত, দৃঢ়তার সহিত, মজবুত এবং অটুট থাইবার তৌফিক দান গরুক। আদম আলাইহিস সালাম অইতে মানুষর সূচনা শুরু। আদম আলাইহিস সালাতু ওয়াস সালাম অইয়ে দে পৃথিবীর সর্বপ্রথম মানব। এইত্তে লই কিয়ামত পর্যন্ত মানব জাতির এই ধারাবাহিকতা, বকায়ে নসলে ইনসানি, মানব জাতির এই ধারাবাহিকতা ইবা আল্লায় বাকি রাইবো। হনো হাম নাই দে উদ্দেশ্য ছাড়া, টার্গেটবিহীন মানুষ আল্লায় বানাই জানে, ইয়ান দেহা ফরেদ্দেই আঁরারে বানাইয়ে দে নয়। মহান এক উদ্দেশ্যরে সামনে রাহি যুগে যুগে আল্লায় দুনিয়ার মধ্যে মানুষ ফাটার। উদ্দেশ্য কি? বন্দা, অল্প হায়াত দিয়ে দে, এই হায়াত ইয়ানরে পুঁজি গরি, হায়াত ইয়ানরে হাজত লাগাই, পরকালল্লাই কিছু তৈয়ার গরিয়েরে যঅ। হনো বতে হায়াত্তান হাডাইয়েরে যাইবো অইলেই আল্লায় হায়াত ন দে। আল্লায় কোরআনে মজিদত মানব জাতিরে সম্বোধন গরের, ইয়া আইয়ুহান নাস, হে মানব সম্প্রদায়, উবুদু রাব্বাকুম, তোমরা তোমাদের প্রতিপালকের ইবাদত করো। উবুদু রাব্বাকুম, তোঁয়ারা তোঁয়ারার রবর এবাদত গরো। কিয়ল্লাই গরিবা? আল্লাযী খলাকাকুম, যেহেতু তোঁয়ারারে সৃষ্টি গরনত মইধ্যে রবর ফোঁয়ারে আর হনিকিয়াই অংশীদার ন আছিল। ঠিক তেমনি ভাবে এই রবল্লাই এবাদত গরানিত অইন্য হনিকিয়ারে অংশীদার ন গরিবা, পার্টনারশিপ সাব্যস্ত ন গরিবা, শিরিক ন গরিবা। এবাদত কেবলমাত্র, শুধুমাত্র আল্লাহর রিজার্ভ রাখবা। এবাদত মানি শুধু নোয়াজ ফরন নয়। এবাদত ইবা উগ্গা ব্যাপক শব্দ। এবাদতর অর্থ অইয়ে দে এজহারু গায়াতিত তাজাল্লুল। বন্দা, তুঁই একেবারে অজ্ঞ, তুঁই একেবারে ছোড। এই জিনিস্যান সবচেয়ে বড় যিবা রব, ইবার সামনে প্রকাশ গরন, তার নাম এবাদত। আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহিমাহুল্লাহ তার লিখিত তাফসির গ্রন্থ তাফসিরে মুজহেরিত এবাদতর মানি গরেদ্দে, আত-তাজাল্লুলু ওয়াল ইফতিকার লিমান লাহুল হুকমু ওয়াল ইখতিয়ার। আল্লাহর সামনে বন্দা নিজরে পরিপূর্ণ মুহতাজ, মুখাপেক্ষী হিসাবে পেশ গরন, তার নাম এবাদত। ইয়ানরে আঁরার পটিয়ার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই মানুষে বুঝিবল্লা অনুবাদ গরি দিয়ে দে, সবত্তুন আল্লাহর দরহার, আল্লাহত্তুন হনকিয়ার দরহার নাই। হাছাই, সবত্তুন আল্লাহর দরহার, আল্লাহত্তুন হনকিয়ার দরহার নাই। এবাদত মানি দিয়ান, আঁই মুহতাজ, মুখাপেক্ষী, হার মুখাপেক্ষী? আল্লাহর মুখাপেক্ষী, এই জিনিস্যান প্রকাশ গরো। তুঁই ছোড দে ইয়ান প্রমাণ দঅ। এই যে আঁরা নমাজ ফরগি, নমাজর শুরু অইতে শেষ পর্যন্ত এক হতার প্রকাশ দিই দে আঁরা, এক হতান প্রমাণ দিয়েরে বাইর অই দে মসইদত্তুন, আল্লাহ, অনে বড়, আঁই ছোড। ন? যেমন, ফইলা উজু বানাইলা, ফাক অইলা, ফবিত্র অইলা। উজু হালাম বানাই, এবার মসইদত ঢুকিলা। ঢুকিয়েরে সর্বপ্রথম অনর হাজ কি? আল্লাহর বড়ত্বর সামনে নিজরে অপরাধী মনে গরিয়েরে আগদি আত্মসমর্পণ গরো। আত তুল্লি দিবে কি? আত্মসমর্পণ গরো। হয়তো শুধু আত্মসমর্পণ গইল্লে ন অইবো, নিজরে অপরাধী বানাই ফেলো। কেন গরি? আত বাঁধি ফেলো। কেনগরি বাঁধিবা আত? ইয়া আত বাঁধানি লইয়ো আঁরার দেশত মারামারি। কিয়া হদ্দে আত এডে বাঁধা ফরিবো, আর কিয়া হদ্দে এডে বাঁধা ফরিবো। আঁরারে লাগাই দিয়ে দে মারামারি বেদ, আত হডে বাঁধিবো ইয়ান লই তরা হইজ্জা গর, আর তরার আত ইন কেনগরি হাডা ফরে ইন লইয়েরে আঁরা বেইমান অলে ফিকির গরি। ইতারা আঁরার আত হাডিবার ফিকিরত, আঁরারে লাগাই দিয়ে দে আত বাঁধানির হইজ্জাত। কেনগরি আত বাঁধিবা অনে? কোরআনত, হাদিসত, কিতাবত নিয়ম পদ্ধতি যিন হইন অনে বুইজ্জন ন? অনে শুধু এদ্দুর বুঝন, যেভাবে আত বাঁধিলে আঁই আল্লার সামনে নম্রতা ভদ্রতার সহিত থিয়াই ফান লাগের, এভাবে হাত বাঁধিবা। কেনগরি? উগ্গা মানুষ যদি চেয়ারম্যানর সামনে থিয়ায়, কেনগরি থিয়ায়? কাঠগড়াত মইধ্যে আসামি কেনগরি থিয়ায়? বড়র সামনে ছোড কেনগরি থিয়ায়? এনগরি থিয়ায়? নাকি এনগরি থিয়ায়? ও হাদিসর ইন ইতারা রাহো না। অনে উগ্গা বড় মানুষর সামনে গেলে, ইবার সামনে কেনগরি থিয়ায়? এন ভাবে থিয়া ফরিবো দে, যাতে দূরত্তু থাই দেইতে লাগে দে, উগ্গা গোলামে মালিকর সামনে থিয়াইয়ে। ইন লই কিয়া হইজ্জা গর? শুধু আত্মসমর্পণ গইল্লে ন অইবো। আত বাঁধো, হডে বাঁধিবে? যেডে বাঁধনর দ্বারাই বেশি নম্রতা বুঝায়, এডে বাঁধো। এবার আত বাঁধনর দ্বারাই এদ্দুর তো যথেষ্ট নয়, মুখে স্বীকার গর, কি হইবে? সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক।